魚仔話之一。魚仔佮咱的關係真密切，所以咱的生活用語裡嘛有真濟魚仔的語詞話句。下面我沓沓仔講出一寡魚仔話。頭一尾魚是孤呆，伊的學名是七星鯉魚，這是因為伊的身軀兩爿有七點烏斑，伊的頭圓圓，身軀扁扁，尾溜閣有一搭大大的烏斑，親像目睭，嘛親像圓印仔，是伊另外的特色。較早的水溝仔、水窟仔，攏有伊的形影。閣較怪奇的是，有人共伊飼佇古井裡，尊稱伊做井神。伊的俗名是井底孤呆，意思佮華語的井底之蛙完全仝款。咱的古井無飼蛤仔，有飼孤呆，所以咱講井底孤呆完全合情合理。是按怎井底欲飼孤呆咧？因為孤呆愛清氣水，水若臭風，水質變歹，伊就會病毒死去。所以伊是咱的早期警報系統，為咱犧牲性命，咱才共伊尊稱做井神。閣來是三斑，伊的學名是蓋斑鬥魚，伊毋是神，是相拍雞仔，四界佮人冤家相拍。有三句話按呢講：一烏金魚袂堪得一尾三斑，三斑人落水，三斑枵雞，攏是講三斑是害群之馬，是顧人怨的麻煩製造者。毋過時代變化，伊的命運嘛綴咧翻身。幾年前流行天狗熱，這是經過蠓仔傳染的。專家發現三斑𠢕食這種蠓仔的刺，就規定學校的水池愛飼三斑，伊即時大翻身。毋但水池有伊的形影，連辦公室的金魚缸嘛飼三斑，害金魚大落價，煞讓出伊的厝。三年一閏，好歹照輪。這陣三斑驚著大時運。作者：區文色。